또 얄궂이나 합시다. 내가 한 소절씩 주고받고 하고 다른 걸로 넘어갑시다. 집에서 해갖고 오세요. 얄궂인 운명일세 얄궂인 운명일세 사랑이 무엇일래 사랑이 무엇일래 원수도 못 보는 눈이라면 원수도 못 보는 눈이라면 차라리 생기지나 차라리 생기지나 말 것을 말 것을 눈이 멀었다고 눈이 멀었다고 사랑조차 뭐 걸었든가 사랑조차 뭐 걸었든가 춘삼골 시작 춘삼골 펄 보음 바람에 보음 바람에 백화가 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 피어나듯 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 꽃 송이 마다 꽃 송이 마다 나 벌라비 찾자 고거 고거 가득 벌라비 찾자 고거 고거 가득 하 고거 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 큰임목을 찾어 큰임목을 찾어 얼기설기 얼기설기 매주 흐리라 매주 흐리라 아이고 태우 헛허헛 나그그그 성화가 남니 에 그렇게 하세요. 감사합니다. 그러면 약속대로 5번, 6번을 배우도록 하겠습니다. 더 예쁜 것을 배워줄 수도 있지만서도 우리 회원님들이 안 배웠다고 여러화같이 5번, 6번 그러니 배웠던 분들은 지금 눈을 감고 한 번 더 배우는 식이 됩니다. 그렇지만 양보를 이렇게 선배님들이 해주시니 얼마나 좋습니까? 그 다음 주부터 원없이 배울 건데 뭐. 봅시다, 청사는. 5번 배웁니다. 청사는 나를 보고 시작 청사는 나를 보고 그렇게 너무 늦게 내리면 안 되고 청사는 나를 보고 빨리 끊어줘야 7번째 박에서 말없이 나오지. 그런데 미리 안 끊어주면 말없이 늦어지니까 청사는 나를 보고 청사는 나를 보고 청사는 나를 보고 말없이 살라 허고 말없이 살라 허고 살라 허고 살라 허고 살라 허고 창공은 나를 보고 창공은 나를 보고 창공은 나를 보고 티 없이 살라 허네 티 없이 살라 허네 티 없이 티 없이 살라거네 살라거네 티 없이 살라거네 티 없이 살라거네 탐욕도 벗어놓고 탐욕도 벗어놓고 성냄음도 벗어놓고 성냄음도 벗어놓고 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 물같이 물같이 바람같이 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 조금 다른 것 같아. 그거 한 번 다 굴곡ieg고 한 번 준거야? 야. 하오. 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 나. 하오. 내려왔다 다ữ셜렁. 여기는 하오. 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 나. 나. 하오. 그런데 여기는 난. 나. 아. 흐으 brewer. 한 번 자 내려왔다 올려간 거. 난 그것을 그 하나 해줄게 하어줄게 아이고에 fact också 배워陽자. 그것이 또 멋있잖아. 하하이구 태구 허허 씨 자 한글자막 by 한효정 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 이렇게 다 뭐가 있잖아 피않으거냐 아가마도 꼬리 너뿐이 긴가 헌노라 어떻게 가있나 한금더 같이 국화야 국화야 시작 국화야 너는 너희 산물 통풍을 타보내고 남북한 천천 바람에 아이고 홀로 비었네 거냐 아마도 우상 부절이 너뿐인가 거노라 아이고 홀로 비었네 아이고 홀로 비었네 송와라 난 내 해 얼마든지 멋을 낼 수는 있는 것이여 아까 배운 것도 합창하면서 정사는 나를 보고 정사는 했잖아 합창했지요? 합창했지요? 안 했어요? 그래요 그만 보냅시다 정사는 시작 정사는 나를 보고 말없이 살라고 참고만 나를 보고 티 없이 살라 거네 다명도 벗어놓고 성냄도 벗어놓고 성냄도 벗어놓고 불같이 바람같이 바람같이 살다가 가라 거네 성냄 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 구진 DO 정사는 ㅋㅋㅋ ался 간식 bikes 고탈 Kind Certificate 감사합니다. 감사합니다.